Namaste. Welcome to Sanjo ENT. నా లాస్ట్ వీడియో ఇయర్ పెయిన్ డ్యూరింగ్ ఫ్లైట్ జర్నీ అప్పుడు ఎందుకు ఇయర్ పెయిన్ వస్తుందని డిస్కస్ చేశాం కదా. దానికి చాలా మంచి రెస్పాన్స్ వచ్చింది, అందరికీ చాలా యూస్ఫుల్ అయింది. సో ఐఎమ్ వెరీ హ్యాపీ ఫర్ దాట్. థ్యాంక్ యూ సో మచ్. సో ఈరోజు మన టాపిక్ ఏంటి అనుకుంటున్నారా? ప్రతి ఇంట్లో కామన్గా మన డాడీస్కి లేదా మావయ్యలకి, బాబాయిలకి, బ్రదర్స్కి ఉండే కామన్ ప్రాబ్లం ఏంటంటే నిద్దట్లో వాళ్ళు పడుకున్నప్పుడు గురకలు పెట్టడం. అప్పుడు మనం ఏం చేస్తాం? బాబోయ్ ఈ సౌండ్ నేను భరించలేను బాబోయ్ అని పక్క రూమ్లోకి వెళ్ళిపోతాం. అంతేగాని వాళ్ళకి ఈ గురకలు ఎందుకు వస్తున్నాయి, వాళ్ళు దీనివల్ల ఎంత ఇబ్బంది పడుతున్నారో, దీన్ని ఎలా నివారించాలి, దీనికి ఏమైనా చికిత్స ఉందా అని ఎప్పుడైనా ఆలోచించామా? లేదు కదా. ఇప్పుడు అన్నీ డిస్కస్ చేద్దాం మనం ఈ వీడియోలో. సో గురకలు అంటే స్నోరింగ్ అంటే ఏంటి? మనము ముక్కు లేదా నోటి ద్వారా శ్వాస తీసుకుంటాం. ఆ శ్వాస వెళ్ళే దారిలో ఏదైనా అబ్స్ట్రక్షన్ అంటే ఏదైనా అడ్డుపడితే అప్పుడు మనం బ్రీతింగ్ తీసుకునేటప్పుడు ఆ సౌండ్ అనేది వస్తుంది. అది అబ్స్ట్రక్షన్ మన ఎనటామికల్ అవ్వచ్చు, లేకపోతే మజిల్ టోన్ సరిగ్గా లేకపోవడం వల్ల అవ్వచ్చు, లేకపోతే సాఫ్ట్ టిష్యూస్ అనేవి బల్కీగా ఉండడం వల్ల అవ్వచ్చు. సో ఏమవుతుందంటే ఆ కొండనాలికి కానీ టంగ్ కానీ ఏదైనా పెద్దగా ఉండడం వల్ల అవి ఆ సాఫ్ట్ టిష్యూస్ అనేవి వైబ్రేట్ అవుతాయి. ఆ బ్రీదింగ్ తీసుకునేటప్పుడు అవి వైబ్రేట్ అవ్వడం వల్ల ఈ సౌండ్ అనేది వస్తుంది నిద్దట్లో. సో ఏంటంటే కొంతమందికి మెల్లిగా వస్తుంది, తక్కువ సార్లే వస్తుంది నిద్రలో. కొంతమందికి చాలా గట్టిగా వస్తుంది అండ్ చాలా ఎక్కువ సార్లు వస్తుంది. సో స్నోరింగ్ ఉంటే ఇట్ ఈస్ అ మోస్ట్ కామన్ సైన్ ఆఫ్ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా. సో అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటే ఏంటి? అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియాలో 4 సైన్స్ ఉంటాయి. ఒకటి, వాళ్ళకి చాలా లౌడ్ స్నోరింగ్ ఉంటుంది, అంటే అధిక గురక అనేది ఉంటుంది. నెక్స్ట్, వాళ్ళు నిద్దట్లో సడన్గా వాళ్ళకి ఊపిరి అనేది ఆగిపోతుంది, శ్వాస తీసుకోవడం ఆగిపోతుంది. దాన్నే యాప్నియా అంటారు. శ్వాస తీసుకోవడం మోర్ దాన్ 10 సెకండ్స్ ఆగిపోతే దాన్ని యాప్నియా అంటారు. ఆ ఎపిసోడ్స్ కూడా ఉంటాయి. దీనివల్ల వాళ్ళకి నిద్దట్లో మెలకువ రావడం వల్ల వాళ్ళకి నిద్ర అనేది సరిగ్గా ఉండదు. పొద్దున్నే లేచినప్పుడు వాళ్ళకి అమ్మయ్య నా నిద్ర తీరింది అన్న ఫీలింగ్ ఉండదు, నిద్ర అనేది రిఫ్రెషింగ్గా ఉండదు. నెక్స్ట్ మత్తుగా ఉంటుంది, క్వాలిటీ ఆఫ్ లైఫ్ చాలా తగ్గిపోతుంది, వాళ్ళకి చేసే ఏ పనిలోని ఇంట్రెస్ట్ ఉండదు. సో ఇవన్నిటి వల్ల వాళ్ళకి చాలా వాళ్ళ డైలీ లైఫ్లో వాళ్ళు చాలా ఇబ్బంది పడుతూ ఉంటారు. సో ఏంటంటే దీనివల్ల వాళ్ళకి పొద్దున్న పూట్ల ఎప్పుడు చూసినా వాళ్ళకి చాలా నిద్ర అనేది వచ్చేస్తూ ఉంటుంది. ఫర్ ఎగ్జాంపుల్ టీవీ చూస్తున్నా అలా తెలియకుండా నిద్రపోతారు, డ్రైవింగ్ చేస్తున్నప్పుడు తెలియకుండా నిద్రపోతారు, నెక్స్ట్ అలా ఖాళీగా కూర్చుంటే తెలియకుండా తూలిపోతూ ఉంటారు. సో వాళ్ళకి నిద్ర తీరలేదు కాబట్టి ఇవన్నీ కామన్గా ఉంటాయి. సో దీనివల్ల వాళ్ళకి సైకలాజికల్గా చాలా డిస్టర్బ్ అవుతారు, డిప్రెషన్లోకి వెళ్ళే ఛాన్సెస్ కూడా ఉంటాయి. సో ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియాకి కాజెస్ ఏంటో చూద్దాం. సో ఫస్ట్, మనం శ్వాస నోస్ ద్వారా అంటే ముక్కు ద్వారా తీసుకుంటాం, అందులో ఏమైనా అబ్స్ట్రక్షన్ ఉంటాయి. లైక్ ఫర్ ఎగ్జాంపుల్ అందులో మన నోస్లో ఒక దూలం వంకర ఉన్నా, లేకపోతే ఎలర్జీ వల్ల మనకి టర్బినేట్స్ అని ఉంటాయి అవి బల్జ్ అయినా, నెక్స్ట్ ముక్కు వెనకాల ఎడినాయిడ్స్ అని మాసెస్ ఉంటాయి అవి బల్జ్ అయినా సరే మనకి గురక అనేది వస్తుంది. నోట్లో రీజన్ ఏంటంటే కొంతమందికి నాలుక అనేది చాలా పెద్దగా ఉంటుంది, లేకపోతే దవడ చిన్నగా ఉండొచ్చు. సో దవడ చిన్నగా నాలుక పెద్దగా ఉంటే నాలుక పడుకునేటప్పుడు వెనక్కి పడుతుంది అనమాట. దానివల్ల ఊపిరి తీసుకునేటప్పుడు అబ్స్ట్రక్షన్ అయ్యి మనకి గురక అనేది వస్తుంది. కొంతమందికి ఏంటంటే పుట్టుకతో దవడ చిన్నగా ఉండడం, వెనక్కి ఉండడం, దీన్ని మైక్రోగ్నాథియా, రెట్రోగ్నాథియా అలా అంటారు. దాని తర్వాత కొంతమందికి కొండ నాలుక అనేది చాలా పొడుగ్గా ఉంటుంది. సో ఏమవుతుందంటే గాలి తీసుకునేటప్పుడు అది వైబ్రేట్ అవుతుంది, ఆ మూమెంట్ వల్ల కూడా మనకి గురక వస్తుంది. నెక్స్ట్ టాన్సిల్స్ అనేవి మనకి గొంతులో ఉంటుంది కదా, సో అవి కూడా మనకి హైపర్ట్రోఫీ అంటే బల్జ్ అయినప్పుడు పెద్దగా అయినప్పుడు టాన్సిలైటిస్ ఇన్ఫెక్షన్లో అప్పుడు కూడా మనకి అబ్స్ట్రక్షన్ అవ్వడం వల్ల గురక అనేది వస్తుంది. దాని తర్వాత టంగ్ బేస్ అనేది బల్జ్ అయినప్పుడు కూడా వస్తుంది. ఇవన్నీ ఒక ఎత్తు అయితే ఈ నెక్ సర్కంఫరెన్స్ అనేది అంటే ఈ మెడ చుట్టూ భాగం ఏదైతే ఉందో అది చాలా పెద్దగా లావుగా ఉంటుంది కొంతమందికి. అంటే ఎవరిలో అంటే మెయిన్గా ఒబేసిటీ ఉన్న వాళ్ళలో.
సో మోస్ట్ కామన్ కాజ్ ఆఫ్ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా ఆర్ స్నోరింగ్ ఏంటంటే ఒబేసిటీ అని మనం చెప్పుకోవచ్చు. సో ఒబేసిటీ ఉన్న వాళ్ళలో ఏంటంటే ఈ మెడభాగం అంతా లావ్ అయిపోయి, నెక్స్ట్ వాళ్ళు పడుకునేటప్పుడు టంగ్ వెనక్కి వెళ్ళిపోయి, దానివల్ల వాళ్ళకి ఊపిరి ఆడుతున్నప్పుడు అబ్స్ట్రక్షన్ అయిపోయి గురక అనేది చాలా ఎక్కువగా వస్తుంది. సో యూజువల్గా ఒబేసిటీ ఉన్నప్పుడు థైరాయిడ్ కూడా మనం చెక్ చేసుకోవాలి. సో థైరాయిడ్ ఉందా లేదా కూడా చెక్ చేసుకోవాలి. నెక్స్ట్ యూజువల్గా ఆల్కహాలిక్స్ అండ్ స్మోకర్స్, వీళ్ళల్లో కూడా మనకి స్నోరింగ్ అనేది ఉంటుంది. నెక్స్ట్ మత్తు పదార్థాలు లేకపోతే స్లీపింగ్ టాబ్లెట్స్ తీసుకున్న వాళ్ళల్లో కూడా మనం స్నోరింగ్ అనేది చూడొచ్చు. ఎందుకంటే మజిల్ టోన్ అనేది పోతుంది, దానివల్ల మనకి బ్రీతింగ్ అప్పుడు అబ్స్ట్రక్షన్ అయ్యి మనకి గురక అనేది వస్తుంది. నెక్స్ట్ యూజువల్గా ఈ స్నోరింగ్ లేకపోతే అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా ఉన్న వాళ్ళకి యూజువల్గా హార్ట్ డిసీజెస్కి ఎక్కువ ఛాన్సెస్ ఉంటాయి. సో హార్ట్ ఫెయిల్యూర్, నెక్స్ట్ స్ట్రోక్ ఏమైనా ఉందా, అండ్ న్యూరలాజికల్ ప్రాబ్లమ్స్ ఏమైనా ఉన్నాయా లేదా, థైరాయిడ్ ఉందా లేదా మనం రూల్ అవుట్ చేసుకొని చూసుకోవాలి ఈ పేషెంట్స్లో. నెక్స్ట్ వాళ్ళకి ఎక్కువ ఛాన్సెస్ కూడా ఉంటాయి కార్డియాక్ ప్రాబ్లమ్స్ రావడానికి. నెక్స్ట్ ఇంకోటి ఏంటంటే ఇప్పుడు ఫస్ట్ ఆఫ్ ఆల్ ఇప్పుడు మనం అన్ని కాజెస్ చూసాము. ఇప్పుడు ఎలాగ మనం దీన్ని ఇవాల్యుయేట్ చేయాలి? ఎక్సెసివ్ డే టైమ్ స్లీపినెస్ అంటాం. అంటే పొద్దున్న పూట వాళ్ళకి ఎక్కువ నిద్ర వచ్చేస్తూ తూలిపోతూ ఉంటే మోస్ట్ కామన్ సిమ్టమ్ ఆఫ్ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా. సో దాన్ని మనం స్కేలింగ్ చేయడానికి ఎప్స్వర్త్ స్లీపీనెస్ స్కేల్ అనేది ఒకటి మనకి డిజైన్ చేశారు. అంటే ఏంటంటే వేరియస్ పారామీటర్స్ చూస్తాం. ఏంటంటే ఎవరైనా కూర్చున్నప్పుడు నిద్రపోతున్నారా, తూలిపోతున్నారా, కూర్చొని న్యూస్ పేపర్ చదువుతూ ఉంటారు, తూలిపోతూ ఉంటారు. నెక్స్ట్ లంచ్ చేశాక అలా కూర్చుంటారు, తెలియకుండా తూలిపోతూ ఉంటారు. నెక్స్ట్ ఒక్కలే పబ్లిక్ మీటింగ్లో కానీ థియేటర్లో ఉంటారు, అలా మూవీ చూస్తూ తూలిపోతూ ఉంటారు. నెక్స్ట్ అలా కార్లో కూర్చుంటారు, తెలియకుండా తూలిపోతూ ఉంటారు. దీనివల్ల డ్రైవింగ్ అప్పుడు ఎంత రిస్క్. సో ఈ అన్ని పారామీటర్స్ ఉన్నాయి కదా, అందులో ఛాన్సెస్ ఆఫ్ డోసింగ్ అంటే ఎంత శాతం తూలిపోయే ఛాన్సెస్ ఉన్నాయనేది 0, 1, 2, 3 గ్రేడింగ్లో ఇస్తాం. అందులో 16 to 24 కనుక ఉంటే చాలా డే టైమ్ స్లీపీనెస్ ఉన్నట్టు మనం లెక్క చేసి దానికి వెంటనే మెడికల్ అటెన్షన్ని మనం సీక్ చేయాలని అర్థం. సో ఇది ఎప్స్వర్త్ స్లీపీనెస్ స్కేల్. సో ఇలానే ఫెటిక్ సివియరిటీ స్కేల్ అని కూడా ఉంటుంది. నెక్స్ట్ మనం స్టాప్ బ్యాంక్ క్వశ్చనర్ అనే ఒకటి ఉంటుందండి. అందులో ఎస్ అంటే ఏంటంటే స్నోరింగ్, అంటే పక్కన వాళ్ళు ఈ క్వశ్చనర్ని మనం గురక పెట్టిన వాళ్ళని అడగకూడదు, పక్కన వాళ్ళ రిలేటివ్స్ని అడగాలి. ఏంటి అంటే ఎస్ అంటే స్నోరింగ్, పక్కన వాళ్ళని అడగాలి, ఈయన గట్టి గట్టిగా గురకలు పెడతాడా. నెక్స్ట్ టీ అంటే టయర్డ్, ఈయన రోజంతా టయర్డ్గా ఉంటాడా లేదా అని అడగాలి. ఓ అంటే ఏంటి, ఎవరైనా మిమ్మల్ని నిద్దట్లో సడన్గా శ్వాస ఆగిపోవడం అబ్జర్వ్ చేశారా లేదా. నెక్స్ట్ పి అంటే ఏంటి, బ్లడ్ ప్రెషర్, అంటే మీకు బీపీ ఉందా లేదా, మీరు బీపీకి మందులు వాడుతున్నారా లేదా. ఓకే, సో బి అంటే ఏంటంటే బిఎంఐ, అంటే బాడీ మాస్ ఇండెక్స్ అంటాము. అంటే ఏంటంటే వెయిట్ బై హైట్ మెజర్మెంట్, అది గ్రేటర్ దాన్ ఆర్ ఈక్వల్ టు 35 kg/m² ఉన్నా సరే అది రిస్క్ ఫ్యాక్టర్. నెక్స్ట్ ఏజ్ అంటే ఏజ్ గ్రేటర్ దాన్ 50 years. నెక్స్ట్ మనం ఇంకా ఏమి చూడాలి, నెక్ సర్కంఫరెన్స్ గ్రేటర్ దాన్ 40 centimeters ఉన్న మనకి ప్రాబ్లం. నెక్స్ట్ జెండర్, మేల్ జెండర్లో ఎక్కువ మనకి రిస్క్ ఫ్యాక్టర్ ఉంటుంది. సో ఈ అన్ని పారామీటర్స్ మనం వాళ్ళ రిలేటివ్స్ని అడిగినప్పుడు గ్రేటర్ దాన్ 3 items ఎస్ అని చెప్తే వాళ్ళకి హై రిస్క్ ఉన్నట్టు, లెస్ దాన్ 3 items చెప్తే వాళ్ళకి లో రిస్క్ ఉన్నట్టు. సో మోడరేట్ టు సివియర్ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా ఉన్నట్టు అర్థం. సో వీళ్ళల్లో మనం జాగ్రత్తలు తీసుకోవాలి. సో మనం అన్ని స్కేల్స్ క్వశ్చనర్స్ ఎవరిని అడుగుతాం, స్నోరింగ్ ఎక్సెసివ్ డే టైమ్ స్లీపీనెస్ ఉన్న వాళ్ళని అడుగుతాం. కానీ డ్రైవర్స్ అండ్ పైలట్స్ వీళ్ళల్లో మనం ఏ సిమ్టమ్స్ లేకపోయినా సేఫ్టీ కోసం ముందే ఇవన్నీ అడిగి వాళ్ళకి ఓఎస్ఏ రూల్ అవుట్ చేసుకోవాలి. వాళ్ళల్లో మనం అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా లేదా స్నోరింగ్, లౌడ్ స్నోరింగ్ని మనం ఎలాగా డయాగ్నోసిస్ చేయాలి అంటే దీనికి కొన్ని టెస్ట్స్ అనేవి ఉంటాయి. ఓకే, ఏంటంటే పాలిసామ్నోగ్రఫీ, అది గోల్డ్ స్టాండర్డ్ ఫర్ డయాగ్నోసిస్ ఆఫ్ ఓఎస్ఏ. అంటే అది చాలా ముఖ్యమైన టెస్ట్ అని అర్థం ఓఎస్ఏ డయాగ్నోస్ చేయడానికి. అది ఏం చేస్తామంటే పేషెంట్కి
పేషెంట్ కార్డియాక్ యాక్టివిటీ అంటే హార్ట్ ఎలా పనిచేస్తుంది, న్యూరలాజికల్గా న్యూరల్ యాక్టివిటీ ఎలా ఉంది, మజిల్స్ కాంట్రాక్ట్ అవుతున్నాయా లేదా, ఈసీజీ, ఈఈజీ, ఈఎంజీ లీడ్స్ పెట్టాక దాని తర్వాత పల్స్ ఆక్సిమీటర్తో ఆక్సిజన్ సాచురేషన్స్ ఎంత ఉన్నాయి. నెక్స్ట్ బెల్ట్స్ కడతాం చెస్ట్ అండ్ అబ్డామిన్కి. దానివల్ల మూమెంట్స్ ఎలా ఉన్నాయి, అబ్డామిన్ అండ్ చెస్ట్ మూమెంట్స్ ఎలా ఉన్నాయి, ఇవన్నీ హోల్సమ్గా మనం రికార్డ్ చేస్తాం. బట్ ఇట్ ఈస్ వెరీ ఎక్స్పెన్సివ్ టెస్ట్. సో దీనికి ఆల్టర్నేటివ్గా మనకి హోమ్ బేస్డ్ టెస్ట్ అనేవి, స్లీప్ టెస్ట్ అనేవి ఉంటుంది. ఏంటంటే స్లీప్ టెక్నీషియన్ మన ఇంటికి వచ్చి మనం పడుకునేటప్పుడు మనకి ఒక మెషిన్ అటాచ్ చేస్తారు. అవి కూడా సేమ్ పల్స్ ఆక్సిమెట్రీ అండ్ బ్లడ్ ఆక్సిజనేషన్ అంటే బ్లడ్లో ఆక్సిజన్ లెవెల్స్ ఎంత ఉన్నాయి, మన రెస్పిరేటరీ ఎఫర్ట్ అనేది ఎలా ఉంది అంటే ఇప్పుడు ఫర్ ఎగ్జాంపుల్ మనం బ్రీతింగ్ తీసుకోగలుగుతున్నామా లేదా, కార్డియాక్ యాక్టివిటీ ఎలా ఉంది, ఇవన్నీ మెజర్ చేస్తుంది అనమాట. అప్పుడు నెక్స్ట్ డే వాళ్ళు తీసుకొని వెళ్ళి రిపోర్ట్ చూసుకుంటారు. సో పోర్టబుల్ మానిటరింగ్ ఉంటుంది, ఇవన్నీ ఉంటాయి. నెక్స్ట్ మనం డ్రగ్ ఇండ్యూస్డ్ స్లీప్ ఎండోస్కోపీ అంటాం. అంటే ఏంటంటే మనం నిద్దట్లో ఉన్నప్పుడు ఒక మనిషి నిద్దట్లో ఉన్నప్పుడు ఎక్కడెక్కడ శ్వాస తీసుకునే దారిలో అబ్స్ట్రక్షన్స్ ఉన్నాయో మనం మామూలుగా చూడడం అనేది అది నాట్ పాసిబుల్. సో మనం ఏంటంటే డ్రగ్స్ ఇచ్చి అంటే సెడేటివ్స్ కొన్ని ఉంటాయి, ప్రొపఫాల్, మిడాజోలం అలాంటివి సెడేషన్ ఇచ్చి మనిషికి స్లీప్ అనేది ఇండ్యూస్ చేస్తాం, నిద్ర అనేది ఇండ్యూస్ చేసి అప్పుడు ఎండోస్కోపీ చేసి వాడు మనం సెడేషన్ ఇచ్చినప్పుడు నిద్రలోకి వెళ్ళిపోతాడు కదా, అప్పుడు ఏ భాగాల్లో ఎయిర్వే అనేది కొలాప్స్ అవుతుంది అంటే ఎయిర్వే అనేది అబ్స్ట్రక్షన్ ఉందో మనం అన్నీ స్టడీ చేసి ఆ భాగాల్లో మనం సర్జరీ చేసో లేకపోతే మెడికేషన్ ఇచ్చో ఆ అడ్డు ఏదైతే ఉందో అది క్లియర్ చేయడానికి మనం ట్రై చేస్తాం అనమాట. సో దానికి మనం డ్రగ్ ఇండ్యూస్ స్లీప్ ఎండోస్కోపీ యూస్ చేస్తాం. ఇది ఒక 15 to 30 minutes ప్రొసీజర్. సో ఇది ఒక డార్క్ రూమ్లో చేయాలి. ఇది చేస్తున్నప్పుడు మనకి ఆక్సిజన్ అవైలబుల్గా ఉండాలి, నెక్స్ట్ ఈసీజీ అన్నీ అవైలబుల్గా ఉండాలి. ఓకేనా. అప్పుడు మనకి కొండనాలిక భాగంలో లేకపోతే టాన్సిల్స్ భాగంలో, నెక్స్ట్ టంగ్ భాగంలో, లోపల లారింగ్స్లో ఎపిగ్లాటిస్ భాగంలో, ఈ అన్ని భాగాల్లో ఏమైనా అబ్స్ట్రక్షన్ ఉంటే తెలుస్తుంది. దీనికి స్కోరింగ్ కూడా ఉంటుంది. ఆ స్కోరింగ్ని బట్టి మనం రిపోర్ట్ ఇచ్చి దాన్ని బట్టి బాగా వైబ్రేషన్ ఉన్నాయనుకోండి ఆ ఏరియాస్ మనం చూసి దాన్ని బట్టి స్కోరింగ్ ఇచ్చి రిపోర్ట్ ఇస్తాం. ఓకే. దాని తర్వాత ఇవన్నీ ఇన్వెస్టిగేషన్స్ కదా. ఇప్పుడు నేనేం చెప్పాను, మనకి శ్వాస కొంచెంగా లేకపోతే మొత్తంగా ఆగిపోతే హైపాప్నియా లేకపోతే యాప్నియా అంటాం కదా. సో ఇది ఒక ఇండెక్స్ ఉంటుంది, యాప్నియా హైపాప్నియా ఇండెక్స్ అని. సో అది 5 to 15 ఉంటే అది మైల్డ్ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటాము. 15 to 30 ఉంటే మోడరేట్, గ్రేటర్ దాన్ 30 ఉంటే అది సివియర్ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా. అంటే ఏం లేదండి, శ్వాస మనకి మోర్ దాన్ 30 times in an hour ఆగిపోతుంది అనుకోండి నిద్దట్లో, అది చాలా సివియర్ అని అర్థం. 15 to 30 times మనకి శ్వాస నిద్దట్లో ఆగిపోతుంది అనుకోండి మోడరేట్ అని అర్థం. లెస్ దాన్ 15 times మనకి శ్వాస ఆ నిద్దట్లో ఆగిపోతుంటే ఒకటే గంటకి లెక్క, అప్పుడు మైల్డ్ ఓఎస్ఏ అని అర్థం. అలా మనం సివియారిటీ స్కోరింగ్ అనేది చేస్తామన్నమాట. సో ఇప్పుడు మనం అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా మేనేజ్మెంట్ ఏంటో చూద్దాం, అంటే దీనికి ట్రీట్మెంట్ ఏంటి అని. సో ఫస్ట్ ఆఫ్ ఆల్ ఒబేసిటీ ఈజ్ ద మెయిన్ కాజ్ ఆఫ్ దిస్ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా, అంటే లావుగా ఉండటం. సో దానికి మనం లైఫ్ స్టైల్ చేంజెస్ అనేవి చేయాలి. సో బరువు తగ్గడానికి మనం ఏమేం చేయాలి, మనకు అన్నీ తెలుసు కానీ ఫాలో అవ్వం. సో ఒకసారి లిస్ట్ అవుట్ చేసుకుందాం. ఫస్ట్ డైట్ ఫాలో అవ్వాలండి. ఫైబర్ డైట్ తీసుకోవాలి, ఫ్రూట్స్ వెజిటబుల్స్ ఎక్కువ తీసుకోవాలి, జంక్ ఫుడ్ అవాయిడ్ చేయాలి, అండ్ టైంకి తినాలి. టైంకి తక్కువైనా పర్లేదు బట్ టైంకి తినాలి. అండ్ పడుకునే ముందు అండ్ డిన్నర్కి గ్యాప్ అనేది కొంచెం మంచిగా గ్యాప్ అనేది మెయింటైన్ చేసుకోవాలి, సో దట్ అరుగుతుంది తిన్న వెంటనే పడుకోకుండా. నెక్స్ట్ నైట్ సఫిషియెంట్గా స్లీప్ ఉండేటట్టు చూసుకోవాలి. 7 to 8 hours ఆఫ్ స్లీప్ ఉండేటట్టు మీరు చూసుకోవాలి. ఓకే. నెక్స్ట్ ఎక్సర్సైజ్ అనేది చేయాలి పక్కా. రోజు ఏదో ఒక ఎక్సర్సైజ్, మరీ ఇంకా జిమ్ చేసేయక్కర్లేదు, వాకింగ్ చేసినా చాలు. పెద్దవాళ్ళలో యూజువల్గా వస్తుంది కాబట్టి వాళ్ళు వాకింగ్ చేసినా సరిపోతుంది. నెక్స్ట్ యోగా చేస్తే చాలా బాగుంటుంది, మనసుకు ప్రశాంతంగా ఉంటుంది. నెక్స్ట్ ఎక్కువ స్ట్రెస్ ఫీల్ అవ్వకూడదు, అప్పుడు ప్రశాంతంగా పడుకోవచ్చు. అండ్ సో మొత్తానికి వెయిట్ తగ్గాలి, బిఎంఐ అనేది తగ్గాలి.
సో వెయిట్ లోవరింగ్ ఏజెంట్స్ అవి కొంతమంది వాడుతూ ఉంటారు, బట్ దట్ ఈస్ నాట్ అడ్వైజబుల్. న్యాచురల్గా వెయిట్ తగ్గడం అనేది మంచిదండి ఎప్పుడైనా. నెక్స్ట్ బేరియాట్రిక్ సర్జరీస్ కూడా ఉంటాయి, బట్ మోస్ట్లీ న్యాచురల్గా తగ్గడం అనేది ఎప్పుడైనా మనకి బెస్ట్. ఓకేనా? సో వెయిట్ లాస్ అయిపోయాక నెక్స్ట్ లైఫ్ స్టైల్ చేంజెస్ ఇంకేంటంటే మందు మానేయాలి, సిగరెట్ మానేయాలి, ఆల్కహాల్ స్మోకింగ్ మానేయాలి. నెక్స్ట్ మత్తు పదార్థాలు తీసుకోవడం మానేయాలి. నెక్స్ట్ ఒకవేళ వాళ్ళ థైరాయిడ్ ప్రాబ్లం ఏదైనా ఉంటే దానికి వెంటనే థైరాయిడ్ మందులన్నీ తీసుకొని అది మెయింటైన్ చేసుకోవాలి. నెక్స్ట్ బీపీ షుగర్ ఉన్న వాళ్ళు బీపీ మందులు తీసుకోవాలి, బీపీ అనేది మెయింటైన్ అవ్వాలి. సో వాళ్ళ ఫుడ్లోని బీపీ రాకుండా సాల్ట్ అది తగ్గించి తినడం, అవన్నీ కామన్గా బీపీ ఉన్న వాళ్ళు పాటించవలసిన జాగ్రత్తలన్నీ పాటించాలి. నెక్స్ట్ షుగర్, ఆల్రెడీ వీళ్ళకి ఈ ఒబేసిటీ స్నోరింగ్ వల్ల హార్ట్ ప్రాబ్లమ్స్కి వాటికి ఎక్కువ రిస్క్ ఉంటుంది కాబట్టి ఆల్రెడీ డయాబెటీస్ కూడా వాళ్ళకి ఒకవేళ షుగర్ కంట్రోల్లో లేకపోతే ఇంకా చాలా రిస్క్ అయిపోతుంది. సో షుగర్ అనేది వాళ్ళు కంట్రోల్లో ఉంచుకోవడానికి కరెక్ట్గా డైట్ అనేది డయాబెటిక్ డైట్ తీసుకోవాలి. నెక్స్ట్ షుగర్ మందులన్నీ కరెక్ట్గా వేసుకోవాలి, వీళ్ళు చాలా జాగ్రత్తగా ఉండాలి. ఓకే, నెక్స్ట్ వాళ్ళకి కొంచెం డే టైమ్ స్లీపీనెస్ మత్తుగా ఉంటుంది కాబట్టి కొంచెం డ్రైవింగ్ అది అవాయిడ్ చేస్తే బెటర్. కొంచెం హిల్స్ మీద ఎక్కడం, కొంచెం రిస్కీ పనులు చేయకుండా ఉంటే బెస్ట్, వాళ్ళకి లైఫ్లో బాగుంటుంది. ఓకే, నెక్స్ట్ పొజిషన్ చాలా ఇంపార్టెంట్ అండి. పడుకున్నప్పుడు ఏంటంటే వాళ్ళు యూజువల్గా ఇలా నార్మల్గా సుపైన్ పొజిషన్ అంటాము, అంటే నార్మల్గా ఇలా వెనక్కి పడుకుంటే ఏమవుతుందంటే నాలుక అనేది వెనక్కి ఫాలో అయ్యి స్నోరింగ్ వస్తుంది. సో వాళ్ళు ఏంటంటే మోస్ట్లీ సైడ్కి తిరిగి పడుకుంటే బాగుంటుంది, వాళ్ళకి బోర్లా తిరిగి పడుకున్నా పర్వాలేదు. నెక్స్ట్ వాళ్ళ హెడ్ లెవెల్ అనేది అబ్డామిన్కి హైయర్ లెవెల్లో ఉండాలి, అంటే వాళ్ళు 2-3 పిల్లోస్ పెట్టుకొని హెడ్ రేస్ చేసుకొని పడుకోవాలి. ఓకే, నెక్స్ట్ ఇవన్నీ ఫాలో అయినా మాకు తగ్గట్లేదు అంటే మోస్ట్ కామన్ యూజ్డ్ ట్రీట్మెంట్ మొడాలిటీ ఫర్ ఓఎస్ఏ ఏంటి అంటే సిపాప్ థెరపీ ఉంటుంది. సిపాప్ థెరపీ అంటే ఏంటంటే ఒక మెషిన్ ఉంటుందండి, ఆ మెషిన్ ఏంటంటే కాన్స్టెంట్ హై ప్రెషర్లో ఎయిర్ అనేది మన నోస్ అండ్ మౌత్లోకి పంప్ చేస్తూ ఉంటుంది. దానివల్ల ఎయిర్వే అనేది కొలాప్స్ అవ్వదు, అంటే ఏంటంటే ఎయిర్వే అనేది అబ్స్ట్రక్షన్ అవ్వదు, ఎందుకంటే కాన్స్టెంట్ ప్రెషర్ ఆఫ్ ఎయిర్ వల్ల ఆ ఎయిర్వే అనేది ఓపెన్గా ఉంటుంది. దానివల్ల వాళ్ళకి నిద్రలో మధ్య మధ్యలో శ్వాస ఆగిపోవడం, ఊపిరి ఆగిపోవడం జరగదు. సో వాళ్ళకి నిద్ర అనేది పూర్తిగా తీరుతుంది, పొద్దున్న కూడా వాళ్ళు యాక్టివ్గా ఉంటారు. ఓకే, ఈ సిపాప్ ఏంటంటే ఒక మెషిన్ ఉంటుంది, అది రూమ్ ఎయిర్ని ప్రెషరైజ్ చేసి ఒక ట్యూబ్ ద్వారా సిపాప్ మాస్క్ అనేది ఉంటుంది, ఆ మాస్క్ ద్వారా పంప్ చేస్తామన్నమాట, ఎయిర్ పర్సన్కి పంప్ చేస్తాము. సో దీనివల్ల యూజెస్ ఏంటి అంటే కార్డియాక్ రిస్క్ అనేది తగ్గుతుంది, బీపీ రిస్క్ తగ్గుతుంది, నెక్స్ట్ స్ట్రోక్ వచ్చే రిస్క్ తగ్గుతుందని స్టడీస్లో మనకి ప్రూవ్ అయింది. నెక్స్ట్ ఈ సిపాప్ థెరపీ అంటే కంటిన్యూస్ పాజిటివ్ ఎయిర్వే ప్రెషర్, దీంట్లో 3 టైప్స్ ఉన్నాయి, సిపాప్, బీపాప్ అండ్ ఈపాప్. సిపాప్ అంటే ఏంటంటే కాన్స్టెంట్గా ఒకటే స్పెసిఫిక్ ప్రెషర్ మనకి పంప్ అవుతుంది. బీపాప్ అంటే బై లెవెల్ పాజిటివ్ ఎయిర్వే ప్రెషర్, అంటే ఇన్హలేషన్ అప్పుడు ఒక ప్రెషర్, ఎక్సలేషన్ ఒక ప్రెషర్ ఉంటుంది. నెక్స్ట్ ఏపాప్ అంటే ఆటోమేటిక్ పాజిటివ్ ఎయిర్వే ప్రెషర్, అంటే ఏంటంటే అకార్డింగ్ టు ద బ్రీతింగ్ ఆఫ్ ది పర్సన్ మనకి ఆ ప్రెషర్ అనేది ఆటోమేటిక్గా ఇదవుతుంది, మోడిఫై అవుతుంది. ఓకే, సో దీనివల్ల మనం కొన్ని జాగ్రత్తలు తీసుకోవాలి. ఏంటంటే ఆ హ్యూమిడిఫైయర్ మెషిన్లో ఏదైతే వాటర్ మనం ఫిల్ చేయాలో అది మనం డిస్టిల్డ్ వాటర్ యూస్ చేస్తే బెటర్, ట్యాప్ వాటర్ యూస్ చేస్తే కిందన చాకీ వైట్ పిగ్మెంటేషన్ ఫామ్ అవుతుంది. నెక్స్ట్ ఆ మాస్క్ అనేది చాలా టైట్గా పెట్టుకోవాలి, లీక్స్ ఎక్కడ ఉండకూడదు. నెక్స్ట్ యూజువల్గా ర్యాంప్ అనే ఒక ప్రొసీజర్ ఉంటుంది, అదేంటంటే లో ప్రెషర్ నుంచి హై ప్రెషర్కి మెల్లిగా తీసుకెళ్తుంది, అంటే ఫస్ట్ లో ప్రెషర్లో స్టార్ట్ అవుతుంది, మనకు కావాల్సిన ప్రెషర్ వరకు ఎయిర్ మెల్లిగా ఇంక్రీజ్ అయ్యి ఆ ప్రెషర్లో ఎయిర్ అనేది పంప్ అవుతుంది లోపలికి. ఓకే, సో దీనివల్ల మనకి చాలా యూజెస్ ఉంటాయి. సిపాప్ థెరపీ అనేది చాలా వైడ్లీ యూజ్ ఫర్ ఓఎస్ఏ వరల్డ్ వైడ్, బట్ దీంట్లో ఒక్కటే ఒక సైడ్ ఎఫెక్ట్ ఉంది, ఏంటి అంటే చాలామంది ఇది వాడరు, మోర్ దెన్ అ మంత్ అసలు వాడరు. మోర్ దెన్ 50% ఆఫ్ ద పీపుల్ ఫస్ట్ మంత్ వాడతారు, దాని తర్వాత ఆపేస్తారు యూజ్ చేయడం, అది మెయిన్ ప్రాబ్లం. నెక్స్ట్ మాస్క్ లీక్స్ అనేవి ఉండొచ్చు. సో దానివల్ల ఇలా సిపాప్ ప్రిఫర్ చేయము మేము అనుకున్న వాళ్ళు సర్జరీకి వెళ్ళాలి. లైక్ ఫర్ ఎగ్జాంపుల్ నోస్లో అబ్స్ట్రక్షన్ ఉందనుకోండి, ఫస్ట్ మనం నోస్ ఎగ్జామిన్ చేయాలి, దానికోసం సిటీ స్కాన్ ఆఫ్ ది పారానెజల్ సైనసెస్ స్కానింగ్ తీర్చాలి. అందులో ఏమైనా అబ్స్ట్రక్షన్ ఉంటే దానికి ఫస్ట్ మెడికేషన్ వాడతాము, లేదంటే సర్జరీస్ చేయాలి.
సర్జరీస్ చేసి నోస్లో అబ్స్ట్రక్షన్ అనేది రిలీవ్ చేయాలి. నెక్స్ట్ నోస్ వెనకాల ఎడినాయిడ్స్ ఉంటే అవి తీసేయాలి. గొంతులో టాన్సిల్స్ ఉంటే తీసేయడం. నెక్స్ట్ కొండనాలికి పెద్దగా ఉంటే దాన్ని కట్ చేయడం. నెక్స్ట్ టంగ్ వెనక్కి ఫాలో అయ్యి లావుగా ఉంటే టంగ్ బేస్ ప్రొసీజర్స్ అని ఉంటాయండి, అవి చేయొచ్చు. నెక్స్ట్ మ్యాగ్జిల్లో మ్యాండిబులర్ అడ్వాన్స్మెంట్ ప్రొసీజర్స్ ఉంటాయి. అంటే ఏంటంటే ఇప్పుడు ఈ దవడ అనేది వెనక్కి పడిపోతుందని చెప్పాను కదా, దాన్ని ముందుకు లాగి పెట్టే ప్రొసీజర్స్, ఇలా చాలా చాలా రకాలు ఉన్నాయి. నేను జస్ట్ సర్జరీస్ అనేది డిస్ప్లే చేస్తాను. కాకపోతే సర్జరీస్కి లాంగ్ టర్మ్లో ఎంతవరకు ఎఫెక్టివ్ అనేది ఇంకా స్టడీస్ జరుగుతూ ఉన్నాయి. సో మోస్ట్లీ 60 to 70% రిలీఫ్ వస్తుంది చాలామందికి, బట్ పక్కా 100% రిలీఫ్ వస్తుందని చెప్పలేము. సో దట్ ఈస్ ఆల్సో స్టిల్ కమింగ్ అప్. ఆల్ దోస్ సర్జరీస్ ఆర్ కమింగ్ అప్. నెక్స్ట్ సిపాప్ కూడా యూజ్ చేయని వాళ్ళు ఓరల్ అప్లయన్సెస్ కూడా ఏమైనా యూజ్ చేయొచ్చు, నోస్కి మౌత్కి యూజ్ చేయొచ్చు. సో ఎప్పుడైనా సిపాప్ యూజ్ చేయలేనప్పుడు ఆల్రెడీ మనం డిస్కస్ చేసాం కదా, డ్రగ్ ఇండ్యూస్ స్లీప్ ఎండోస్కోపీతో ఎక్కడెక్కడ అబ్స్ట్రక్షన్ ఉందో చూసుకొని అక్కడ మనం ఆ అబ్స్ట్రక్షన్ రిలీవ్ చేయడానికి సర్జరీస్ చేస్తామని చూసుకున్నాం. సో మొత్తానికి మనకి ఏమర్థమైందంటే, జస్ట్ ఎవరికైనా లౌడ్ స్నోరింగ్ ఉండి నైట్ ఉలికిపడి లెగుస్తుంటే మనం వాళ్ళకి ఎక్కడెక్కడ అబ్స్ట్రక్షన్ ఉందో చూసుకొని, నెక్స్ట్ వాళ్ళకి కోమార్బిడిటీస్ అంటే డయాబెటీస్, హైపర్ టెన్షన్, థైరాయిడ్ ఏమైనా ఉంటే చూసుకొని వాటిని కంట్రోల్ చేసుకొని అన్నీ ఇవాల్యుయేట్ చేసుకొని వాటికి వేరియస్ స్కేల్స్ అండ్ ఇన్వెస్టిగేషన్స్ నేను చెప్పాను కదా, ఇన్వెస్టిగేట్ చేసుకొని సిపాప్ థెరపీనో లేకపోతే లైఫ్ స్టైల్ చేంజెస్ చేసి లేకపోతే సర్జరీస్ చేసి అబ్స్ట్రక్షన్ రిలీవ్ చేయాలి. లేకపోతే వాళ్ళకి మోర్ హార్ట్ ఫెయిలియర్ రిస్క్ ఉంటుంది, నెక్స్ట్ స్ట్రోక్ వచ్చే ఛాన్స్ ఉంటుంది, క్వాలిటీ ఆఫ్ లైఫ్ దెబ్బతింటుంది, ఇంట్రెస్ట్ ఉండదు దేంట్లోని. సో డెఫినెట్లీ మనం ఓఎస్ఏ అనేది మనం అడ్రస్ చేయవలసిన ఒక కామన్ ప్రాబ్లమ్. సో మీకు ఒక ఓవరాల్గా ఒక ఐడియా ఇచ్చాననే అనుకుంటున్నాను. దాని కాజెస్ ఏంటి, ఎలా ప్రెజెంట్ అవుతాయి, ఇన్వెస్టిగేషన్స్ ఏంటి, ఎలా మెజర్ చేయాలి, ట్రీట్మెంట్ ఏమేమి చేయాలి, అన్నీ ఒక ఐడియా ఇచ్చాననే అనుకుంటున్నాను. సో దీన్ని బట్టి మీరు లైఫ్ స్టైల్లో ఏమేమి చేంజెస్ చేయాలి, లేక మీకు తెలిసిన వాళ్ళు ఈ ప్రాబ్లంతో ఇబ్బంది పడుతుంటే వాళ్ళని వెంటనే డాక్టర్ని కన్సల్ట్ చేయమని చెప్పండి. అలానే ఈ వీడియో అందరికీ షేర్ చేస్తే అందరికీ హెల్ప్ఫుల్ ఉంటుంది. సో దట్ ఈస్ మై మెయిన్ మోటో. సో టు క్రియేట్ అవేర్నెస్ అబౌట్ ద కామన్ కండిషన్స్. అవి అందరిలో ఉంటాయి కానీ అది పెద్ద ప్రాబ్లం కాదేమో అని అనుకుంటారు. అండ్ కొంతమంది ఉన్న వాళ్ళకి ఏం చేయాలి, అసలు ఏంటి దీని ట్రీట్మెంట్ అని కూడా డౌట్స్ ఉంటాయి. అవన్నీ క్లారిఫై చేయడానికి నేను ఈ వీడియో చేశాను. సో ఐ హోప్ ఇట్ ఈస్ యూస్ఫుల్ టు ఎవ్రీ వన్. సో నెక్స్ట్ వీడియో ఏం చేయబోతున్నానో నేను ఆలోచిస్తాను. మీరు కూడా ఏమైనా సజెషన్స్ ఉంటే నా కమెంట్ సెక్షన్లో మెన్షన్ చేయండి. ఓకే దెన్, బాయ్ ఫర్ నౌ. థ్యాంక్ యూ సో మచ్ ఎవ్రీ వన్. బాయ్.